เอา กราบสบายดีเนาะ แม่ FC เบิดสู่ผู้สู่คน ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศ มื้อนี้ทางเฮากะมาเอาหมากค้อพ่อแม่พี่น้องเนาะ โอ้ ตอนนี้ก็น้องโชคเพิ่นเป็นผู้ขึ้นเนาะพ่อแม่พี่น้องเนาะ หมากค้อเป็นเฉย มีเฉยเนาะ หมากค้อทางนี้ก็ได้ เอามาเอาหลายเถื่อเลยเนาะ อันนี้ทางน้องทงมาเอาสองเถื่อนี่เนาะ แต่มันก็เริ่มสิเบิดแหละ หลายคนหลายคนมาเอา นี่ บ่ฮู้ว่าสิได้หลายได้น้อยเนาะ แม่น อ่ะ สบายดีเด้อ น้องโชคขึ้นเทิงๆ บ่ฮู้ว่าสิได้หลายหรือบ่ ได้บ่น้องโชค ระวังตกเลย ยุงหลาย ก็โชค นี่ เอาแบบ เอาเป็นต้นเลย โอ้ย ต้นเบิด เก็บมาหมากหล่นเลย หมากค้อก็บ่ค่อยมีหลายปานใดดอก มันเบิดละ หาดอกเก็บก็ได้ค่ะ มันบ่หลายคือแต่ก่อน แต่ก่อนเอาแป๊บเดียวก็เต็มถุงมาถุง เอาหัววะ ใส่ น้องโชคผิดแล้วเนาะ เอามาเบิดต้นเลย หมากค้อหมากใหญ่เนาะทุก ก็สิได้หมากหนึ่ง นี่ มันบ่เป็นพวงคือตอนนั้นเนาะไอ้ทง มันบ่มีหลายแล้ว เริ่มสิเบิดแล้ว น้องสาวเพิ่นอยากกินหมากค้อก็เลยพาเพิ่นมาเอา ก็โทรน้องโชคให้เอา เอาให้เบิดต้นเลย เอาให้เบิดต้นเลยนะคะ เอาไปสู่น้องลินกินนั่นเนาะ ชิมดูก่อน หาน้องลินสิขับรถมาเอง แต่ย่านเพิ่นล้มเลยโทรเนาะ ทางเปื้อนเปื้อน เอาส้มดิ ฮะ ส้ม เอ้า ในใส่ว่าเมื่อกี้นี่ว่าหวาน น่ะ สีทองของเรา หวานก็ได้แล้วหมากค้อนี่ น้องลินกับน้องน้อยเพิ่นก็มักกินส้มคือกันเนาะ ก็เลยมาเอามื้อนี้ หาเพิ่นขับมาเองก็ยากในหนทาง แบบเขาแก่งัวแก่อิหยังเนาะไอ้พวก ถ้ามื้อบ้านมื้อหน้าสิลงใส่เบ็ดนะไอ้พวก แม่น บ่โดนนี่ก็เมือละ มันดินออกกับเมือเนาะ มื้อน่ะเมือผัดบ่ได้ไปใส่เบ็ดซ้ำ ไปหานั่งคิดเบ็ดอยู่ ตอนนี้ก็เริ่มบ่ไหวแล้ว ยุง ตะ ยุงหลายเลย บ่ไหว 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 บ่ไหวอย่างเดียวเลย ยุงหลายติเขา โอ้ย นี่คือทางนี่แล้วนะ หวาน ว่าหวานเดี๋ยวส้ม ส้มจะหวานอยู่ อย่างนี้ยัง น้องโชคเป็นหวานหวานแต่ว่า หวานก็ได้ครบ ก็ลงมาจะเก็บน้ำเอื่อยได้นะ จะมึงแน่ทงผัวมันนะ เบิ่งนี่ โธ่ เอาให้เบิดเลยเนาะ มันเหลือหน่อยเดียวนะ แต่ก็เอาบ่เบิดปานใดละ เอาไว้กินนะ โห น้องโศกเอาลงมา ลงมาเลยครับ ข้าวเก็บน้องยุงมาแฮง เอาพอได้กินก็พอ น้องโชคขึ้นง่ายเนาะช่วงเนาะ ขึ้นง่ายแล้ว คนจ่อย เก็บมาน้องโชคข้างหลัง สบายดี จังหวะเต็ม พอ ซอยเก็บๆ แล้วบัดนี้ เอาลงมา เอาน้องโชคมาเป็นลูกมือ ถูดออกไปเลยเนาะ ขึ้นมาขึ้นไปเอา นะ หมากใหญ่บ่ หมากแผดบ่ สองหน่วย อ่ะ ตอนนี้ก็ เอาไปกินนำกันเลยหน่อยทุก ตอนนี้ก็สิเบิดแล้วแหละ มะขอก็ได้ รอบนี้จักว่าหล่นเบิดแล้วบ่จัก สิเบิดแล้วบ่น้องโชค ยังงาน ยังงานหนึ่ง เนี่ยแต่มันหล่นถิ่มมาแล้ว เฮาบ่ได้มาเอาโดนมันก็หล่นถิ่มบัด โดนทำเอาเทื่อหนึ่งเนาะ ถุงมันสิพออยู่บ่ เริ่มเต็มนี่ครับ พออยู่ดอก พอดีเป๊ะเนาะ เดี๋ยว ต้องโศกเก็บไว้ไว้ตรง เป็นผัวของเขาเนาะ ระวังเห็ดทงขาดได้น้องโศก เดี๋ยวพรุ่งนี้ทงหิวสิ ผู้ข้างอยู่หั่นนะ ตอนมันค้างอยู่เทิงจะเอาลงมาเบิดแหละ ลงมา พอดีเลย เต็มถุงเลย เป็นห่วงรถอยู่ทางนอกเลยนี่ ปารถไว้ทางนอก น้องโศกคนโตจอดจะมีจะปีนอยู่ปลายงาน มาขอมันอยู่ทางปลายปะน้อยทุก ถ้าเอาขึ้นจะวางงานใหม่นักเลย บ่หักมันเหนียว เนี่ย มันเหนียวกบมันนั่น นี่ก็หักเพิ่นสิได้ เก็บเอาอยู่ดุมนั่นได้เลย เก็บเอาอยู่ได้ เสียดายมัน ถ้าเราเก็บมาก็ลืม ขนาดนั้นคุณบ่น้องสานี่ ฮะ ขนาดนั้นเนาะ หาเลาะเก็บมา ก็ได้ เก็บเอามา ดีนะ เต็มถุงใหญ่หนึ่ง ไป อ่ะ ไป ได้แล้วเนาะ เต็มถุงกูปะ พากันออกนอกทางเนาะไป ไป ย่างก่อน ไป ได้แล้วก็พากันออกบัด เออ ตะ ป่าก็มันอยากแปนอยู่เนาะ ใครแน่อยู่ ผู้หนึ่งว่าส้ม ผู้หนึ่งว่าหวาน ส้มแห้งแล้ว เอา รอบหน้าเนาะ มาเอาอีก ถ้าผู้ใดจำทางได้ก็ได้กินเนาะ รอบหน้าก็ได้ นี่แหละทางเขา มันเป็นสวนเขาเนาะ มันเป็นสวนเขา ป้ามาละ เขาอ้อมฮั้วไว้ละ แต่เขาอ้อมฮั้วไว้ต่ำๆ หนึ่งเนาะ ไป แต่เป็นคนตัดหมดได้ นี่เลยนะ อ้าว สามสิกินน้องลินนี่กับน้องน้อยปะ ก็สิขับรถเมือเลยเนาะ โอ้ ได้ประมาณส่ำนี้เนาะ โอ้ บรรยากาศตามทางเนาะ ตอนนี้กำลังสิพากันเมือเลยเนาะ โดยอำนี่ ทางน้องสาก็สิได้จบคลิปไปเพียงเท่านี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย